same group? Same group. Oh, South Korea? South Korea. Everybody? Yeah. Yeah. 그분이 대한민국 하는 순간 어? 어? 불러야겠다. 진짜 이렇게까지 해주시는데 내가 이 노래를 여기서 안 부르는 We're gonna sing for you. You gonna first. 대한민국, 대한민국. 오케이. Okay. Okay. 대한민국. Yes. 오케이. Okay. 하나, 둘. 하나, 둘. 대한민국. 대한민국. 오, 필승 꼬레. 감사합니다. This song, I sang. You? Yeah. Yeah. This singer. This is singer. This is my original song. Original singer. Original song? Yeah. No. Wow. That's true. 없어? Yeah. 알려주고 싶은 마음이 있었어요. 그 노래의 주인공이 접니다. 이런 거 하면 그 되게 신선한 자극이 될 것 같더라고요, 그분한테. 안 믿는 것 같은데? 저는 제가 오기 전에 두 가지 생각을 했었어요. 빨갛고 넓은 땅이 보이면 거기서 저는 붉은 밭이라는 노래를 꼭 노래를 부르고 싶었어요. 무조건 해. 기쁨을 마셔버린 붉은 천사야. 저주해 그럼 스네어 치듯이 뜨거워 아, 오케이. 내 안에 저주해 저거 잠깐 콘주 뒀다가 뜨거워지 우리 몸에 조금씩 달라지고 형님은 키가 높으니까 옥지적인 줄 알았어. 붉은 밭 할 때 처음에 연습할 때 그냥 뭐 뜨거워지 막 이렇게 하길래 아, 약간 얘한테 무리인가? 그래서 아 이거를 다른 노래를 해야 되나? 좀 걱정스러웠었거든요. 에이 올라가자. 아 이 노래 너무 높은데? 야 홍기야 근데 거기 앞에 네. 뜨거워진 여기를 그걸 확 거기만이라도 확실히 쳐줘야 될 것 같아. 네네네. 아 되게 높네 노래가. 왜 이렇게 높게 불러 노래를. 아 정말 얘 때문에 고음 되는 거 진짜. 뜨거워진. 나 요새 고음 자제하고 있는데.
여기 진짜. 우와. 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 여기 더 난간 거 같아. 난간. 야, 여기 죽인다 진짜. 야. 야, 경치가 어떻게 이러냐. 여기? 와. 관광지는 사실 저 기대 크게 안 하거든요. 처음 왔어요, 그거 진짜. 장관이었어요, 정말. 멤버들을 데리고 와야겠다, 와이비. 데리고 와서 비디오 하나 찍어오고 싶더라고요. 좋아, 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 좋아. 오, 딱 좋아, 딱 좋아. 한 번 더, 한 번 더. 하나, 둘, 셋. 이상하게 이런 데 보면 팔을 벌리게 되네. 기쁨을 마셔버린 붉은 천사야. 마지막 불꽃으로 떠. 현우 머릿속에는 여행보다는 곡을 잘해야겠다. 이게 가득 차 있어요, 지금. 그래서 그런 거를 느낄 겨를이 없었을 거다라는 생각이 들었어요. 네. 정말 제대로 열심히 했기 때문에 저는 이만큼의 또 사랑을 받는 가수가 저는 됐다고 생각을 하기 때문에 음악적인 어떤 막 이런 욕심 이런 거 진짜 막 많았죠. 자, 가시죠. 자, 지금 하겠습니다. 아, 이거 맥시멈 두 번인데. 자. 질러, 냅다 질러. 냅다 질러. 뜨거웠지 우리 몸에 기억을 잃어. 너무 높아. 사실 현우 형 음악 하시는 스타일이 강하잖아요. 그래서 사실은 부담이 되죠. 이게 안 될 거 저도 처음에 부담 안 될 것 같은데 했는데 예, 부담돼요. 네, 안녕하십니까. 이타카 가는 길 윤도현, 하현우, 이홍기입니다. 네, 오늘 또 새롭게 반가운 게스트 이홍기 씨가 왔습니다. 그래서... 예. 여기는 터키의 파샤바 계곡, 일명 스모프 마을이라는 곳에 왔는데 지금 저희가 바위산의 제일 꼭대기에서 오늘은 국카스텐의 붉은밭 라이브를 업로드할 예정입니다. 여러분 조회수 다시 한번 잘 좀 부탁드리도록 하겠습니다. 특히 FT 아일랜드 이용기 씨 팬분들 많이 부탁드리도록 하겠습니다. 화이팅! 네. 어떡하죠? 자, 아주 인사성이 밝군요. 예. 네. 자, 갑니다. 예. Let's go. 예. 마셔버린 붉은 천사야 마지막 불꽃으로 떨어져보자. 네가 베어문 그 농염한 비명 속에 벗어버린 어물을 잡고 태양을 만지러 갔네.
마지막 불꽃에 망가진 감각에 새가 된 천사에 내 안에 저주했다 마지막 불꽃에 망가진 감각에 새가 된 천사에 내 안에 저주했다 마지막 불꽃에 망가진 감각에 새가 된 천사에 내 안에 저주해 나도 너처럼